長先生になります。 그러면은 현재 겨드랑이 절개로 희망하시는 거 맞으시죠? 2컵 정도 사이즈 업 되게 で2カップぐらい深さがあげたいです2、3 でで3とか2とか 혹시 네. 뭐 새가슴이나 뭐 오목가슴이나 특징이 있나요? 특별한 특징은 없으신 것 같고 그냥 다만 좀 조직이 왼쪽이 조금 더 많은 듯한 그럼 왼쪽 보형물 사이즈가 조금 작을까요? 조금 작게 들어갈 가능성이 있어요. 무조건 그런 거는 아니고 이제 방위해보고 이제 그 흉곽의 모양도 고려를 해야 되기 때문에 생각에는 비슷하게 들어가거나 아니면은 살짝 작게 들어갈 가능성이 있을 것 같아요. じゃあサイズ見ていきますね。 그쪽 で立って来ていただいて 2컵 정도? これが2カップぐらいちょうど上がるサイズで横からもちょっと見ていただいて 못 키웠다라 했겠어요. 더 크게는 힘들 것 같아요. 근데 아니면 350? 25cc から차이. 25追加して350。これちょっと別のシールになるんです。サイズはだいたい350、これぐらいの大きさって思っていただける。大きい方がこうリップリング大きければ大きいほどちょっとリプリングが減少される確率は高くなります。 와 공부 많이 하고 오신 것 같아요.迷うな。大きすぎますかね。不自然な大きさでは先生が見てもないかなと思う。でもリプリングの可能性とか考えるとやっぱ325が案外かなっていう感じです。 지금 325에서 350 정도니까 뭐 우리가 막 325 넣으려 했다가 400 넣거나 이런 거는 아니어서 사실 25cc 차이는 그렇게 크진 않아서 원하시면은 뭐 오른쪽 350, 왼쪽은 조금 더 조직이 있으니까 350 아니면 325. のでもいけますよ。 그렇게 350 하고 350 아니면 325로 수술실에서 알겠어요. 보고 최대한 예쁘게 できるだけ綺麗にあと額少佐がないようにちょっと手術室の方でしっかり見ながら変えていきますね。で、術後にちょっと半年とか経ってここちょっと記念になりますっていうのがありましたらその時に脂肪移植してあげても全然大丈夫です。では今日はそれでいきましょう。はい。他になんか気になることとか聞いておきたいことありますか？大丈夫です。傷跡は 혹시 얼마 정도 몇 cm? 3.5cm? 3.5cm なるのでそれぐらいこれぐらいなります。 그림을 좀 더 길게 그렸어요 지금. 今これがこれちょっと長く入ってるだけでこんながっつり切るやつじゃないですよ。はい。そうなので。今から手術に行ってきます。また終わったら会いましょう。バイバイ。